고마워. 내가 도착하면 스크린 도어가 닫혀 내가 탈 때쯤이면 사람들 넘쳐 붐벼 지쳐 겨울엔 특히나 파카에 뽑힌 마이크 내가 앉을 공간은 전혀 너무 작아져서 섭섭해 난 푹 쉬고 싶어질 그 자리에 나 쓸쓸해질 것 같은 몽둥이를 못 얘기돼 쉬게 해줘서 왜 그대는 난 편히 없어졌었는데 생각이 붙잡고 채워줬었어 목소리를 저렁저렁 세게 놓는 아저씨 가방을 기대 우뚝하고 딴잠에 취한 학생 이어폰에 꼼꼼잡아는 세대로 몇 개를 되썩이며 뭔데 그들을 타는 아가씨 같이 쓰는 지하철에 가지각색의 사람이 넘쳐 사람 구경에 시간이 간 줄도 모르고 내리역을 또 지나쳐 또 타고 내리고 타는 그냥 반복의 속에서 섭섭해와 난 푹 쉬고 싶어질 그 자리에 나 쓸쓸해질 것 같은 누가를 못 얘기해 쉬게 해줘서 왜
윤세한테는 반말